राजा उवाच पुत्रक्षत्तुर्भगवता मैत्रेयेण ससङ्गमः कदा वा सह संवादा एतद्वर्णयन प्रभो हरे कृष्ण प्रभु जी। राजा उवाच राजु पलिकेनु कुत्र इच्छट क्षत्तुः विदुरुनितो भगवता मरियु महानुभावुडगु मैत्रेयेण मैत्रेयुनितो आशा జరిగెను సంగమః సమాగమము తదా ఎప్పుడు కూడా సహ సంవాదః సంవాదము ఏతత్ ఇది వర్ణయ వివరింపుడు నహ నాకు ప్రభో హే ప్రభు సుఖదేవ గోస్వామితో రాజు ఇట్లు పలికెను. సాధు పురుషుడగు విదురుడు మహానుభావుడగు మైత్రేయముని ఇరువురి సమాగము మరియు వారి నడుమ సంవాదము ఇచ్చట ఎప్పుడు జరిగేను. హే ప్రభు, దీనిని నాకు దయంతో వివరింపుడు. సుఖదేవ గోస్వామితో రాజు ఇట్లు పలికెను. సాధు పురుషుడగు విదురుడు మహానుభావుడగు మైత్రేయముని ఇరువురి సమాగమము మరియు వారి నడుమ సంవాదము ఎచ్చట ఎప్పుడు జరిగెను. హే ప్రభు, దీనిని నాకు దయతో వివరింపుడు. ప్రకాష్ రావు ప్రభుజీ, మీరు స్టార్ట్. అంతే చిన్న. హరే కృష్ణ ప్రభు. భాష్యము బై జై శ్రీ ప్రభుపాద. సౌనక ఋషి సూత గోస్వామిని ప్రశ్నించినప్పుడు ఆయన ప్రత్యుత్తరం ఇచ్చిన రీతిగానే శ్రీల సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజు ప్రశ్నలకు సమాధానం వసగాను. ఆ ఇరువురి మహాత్ముల నడుమ జరిగిన అర్ధయుత సంవాదమును అవగతం చేసుకున్నటకు రాజు మిగిల కుతూహులడై ఉండెను. హరే కృష్ణ ప్రభు. నాలుగవ శ్లోక. నహ్యల్పార్థ దయస్థస్య అల్పార్థోదయస్తస్య విదురస్యామలాత్మనః తస్మిన్ వరీయసి ప్రశ్నః తస్మిన్ వరీయసి ప్రశ్నః సాధువాదోపబృంహితః
సాధువాదోపబృంహితః సాధువాదోపబృంహితః సాధువాదోపబృంహితః న నా ఎన్నడును ఎన్నడూను హి హి నిశ్చయముగా నిశ్చయముగా అల్ప అర్థ అల్ప అర్థ అర్థ అల్ప అప్రధాన ప్రయోజనము అల్ప ప్రయోజనము ఉదయః ఉదయః వేలిపుచ్చిన వెలిబుచ్చిన తస్య తస్య అతని అతని విదురస్య విదురస్య వీరుని యొక్క విదురుని యొక్క అమల ఆత్మనః అమల అమల ఆత్మనః సాధు పురుషుడగు సాధు పురుషుడగు తస్మిన్ దానియందు దానియందు ఈయసి పరియసి ఉత్కృష్టముగా సార్థకము ఉత్కృష్టముగా ప్రశ్న ప్రశ్న సాధువాద సాధువాద సాధువులు ఋషులచే ఆమోదింపబడినట్టు సాధువులు ఋషులచే ఆమోదింపబడి ఉపబృంహిత ఉపబ్రహ్మితః పూర్ణములు పూర్ణములు సాధు పురుషుడగు విదురుడు మహానుభావుడు శ్రీకృష్ణ భక్తుడును అయ్యున్నాడు. తత్కారణమున అతడు మైత్రేయ ఋషిని అడిగిన ప్రశ్నలు ఉత్కృష్ట స్థితిలో నుండి పరమ సార్థకములను మరియు విద్వద్గణములచే ఆమోదితములను అయి ఉండవచ్చును. సాధు పురుషుడగు విదురుడు మహానుభావుడును మహానుభావుడును శ్రీకృష్ణ భగవానుని విశుద్ధ భక్తుడును తత్కారణమున అతడు మైత్రేయ ఋషిని అడిగిన ప్రశ్నలు ఉత్కృష్ట స్థితిలో నుండి పరమ సార్థకములను మరియు విద్వద్గణములచే ఆమోదితములను అయి ఉండవచ్చును. ఇంత పెద్ద భాష్యం ఇది. ఓకే, చిన్నదే ఉంది. మణిమత చదివేయండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. వివిధ తరగతులకు చెందిన జనుల నడుమ ప్రశ్నోత్తరములు వివిధ విలువలను కలిగి ఉండును. వ్యాపారం నందు వ్యాపారస్తులు కావించడి విచారణలు ఆధ్యాత్మిక విలువల దృష్ట్యా సార్థకములై ఉండునని ఊహింపజాలము. వివిధ తరగతుల జనుల ప్రశ్నోత్తరములను వారి క్షమతను అనుసరించి ఊహింపవచ్చును. భగవద్గీత యందు సంవాదము శ్రీకృష్ణ భగవానుడు అనగా దేవదేవుడు మరియు అర్జునుడు పరమ భక్తుడు నడుమ జరిగి ఉండను. అర్జునుని భగవానుడు తన భక్తునిగాను మిత్రునిగాను భగవద్గీత 4.3లో అంగీకరించి ఉన్నారు. తత్కారణమున ఆ సంవాదము భక్తి యోగ విధానమునకు సంబంధించిన అంశం పైననే జరిగి ఉండవచ్చునని బుద్ధిమంతుడు ఎవరైనా ఊహింపగలడు. వాస్తవమునకు భగవద్గీత ఎంతయో భక్తి యోగ సిద్ధాంతం పైననే ఆధారపడి ఉన్నది. కర్మ మరియు కర్మయోగం నడుమ భేదము కలదు. కర్మ అన్నది కర్తచే ఫలభోగ నిమిత్తమై జరుపబడు నియమిత కార్యం కాగా, కర్మయోగం అన్నది భగవాన్ని ప్రీత్యర్థమే భక్తునిచే ఉనరింపబడు కార్యము. కర్మయోగము భక్తిపై అనగా భగవత్ ప్రీతి ఆధారపడగా, కర్మ అన్నది కర్త యొక్క ఇంద్రియ ప్రీతిపై ఆధారపడి ఉండును. శ్రీమద్ భాగవత కథనం ప్రకారము మనుషుడు వాస్తవముగా పరమోత్కృష్ట ఆధ్యాత్మిక అవగాహన స్థితిలో విచారణ కావించుటకు సిద్ధపడినప్పుడే ప్రామాణికుడకు గురువుని దరిచేరవలనని ఉపదేశింపబడినది. ఆధ్యాత్మిక విలువలందు ఏమాత్రం అభిరుచి లేనట్టి మనుషుడు ఏదియో మోజు కొరకు గురువును దరిచేరవలసిన అవసరము లేదు. శిష్యునిగా పరీక్ష నరేంద్రుడు భగవద్విజ్ఞానం నేర్చుటయందు మిగుల జిజ్ఞాసువై ఉన్నాడు. ఆధ్యాత్మిక విజ్ఞానమున సుఖదేవ గోస్వామి ప్రామాణిక గురువై ఉన్నాడు.
విదుర మైత్రేయులు చర్చించిన విషయములో నిక్కముగా పరమోత్కృష్టములని వారు ఎరుగుదురు. ఆ విధముగా పరీక్షిత్ మహారాజు ఆ విషయంను గురువు నుండి నేర్చుటకు మిగుల ఇష్టంను కలిగి ఉండెను. హరే కృష్ణ ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో 3వ స్కందం 1వ అధ్యాయం విదుర మైత్రేయ. సో వాళ్ళ మధ్య సంవాదం. సో వాళ్ళ క్వాలిఫికేషన్స్, వాళ్ళ ఇంత గొప్ప వ్యక్తులు వాళ్ళ గురించి ఇక్కడ చెప్తుండేది. ఇక్కడ విదురస్య అమలాత్మనః. సో విదురుడు సామాన్య వ్యక్తి కాదు. సో సంపూర్ణ పరిశుద్ధుడైన విశుద్ధుడైన భక్తుడు, ప్యూర్ డివోటీ. అమలాత్మనః. సో అమలాత్మన ఆత్మ, మల అంటే అంత డర్ట్ కలుషితమైన. అమల అంటే కలుషితం లేదు. సాధు పురుషుడు అని ట్రాన్స్లేట్ చేస్తున్నారు. అమల ఆత్మ, హృదయం సంపూర్ణంగా ఏది సతమో గుణ రజోగుణ సత్వగుణ ఈ భౌతిక కల్మసాలు లేదే లేదు. సో వాళ్ళని అమలాత్మ అని చెప్తారు. సమలాత్మ. సో ఇది శుద్ధ భక్తుల అర్హతలు. వాళ్ళ స్థాయిలో సంపూర్ణంగా వాళ్ళు ఏది కూడా భౌతిక కల్మషం లేదు. దానికి ఇక్కడ మనకి వాళ్ళ మధ్య జరిగిన ఈ సంవాదం, విదురుడు మైత్రేయుడు ఇద్దరు అదే దీంట్లో ఉన్నారు, అదే స్థాయిలో ఉన్నారు. సో వాళ్ళ మధ్య భగవంతుడ గూర్చి ఈ జరిగే ఈ సంవాదము ఇది లోకకే కళ్యాణం అవుతుంది. సో భగవంతుడ గూర్చి ఏమి సంవాదం ఉంటుంది, అది చాలా ఆనందము వినేదానికి కూడా అయితే సంపూర్ణంగా అర్థపూర్వకంగా కూడా ఉంటుంది. చాలా మీనింగ్ఫుల్, సర్వశుభము అది. సో ఇప్పుడు ప్రభుపాద పోల్చుతుండేది భగవద్గీత కూడా అలాగనే సాక్షాత్ భగవంతుడు శ్రీకృష్ణుడు తన పరమ భక్తుడైన అర్జునుడు మధ్య సంవాదం. సో ఇంకేముంటుంది విషయం, భగవంతుడు భక్తుడు మధ్య సంవాదం. భగవద్గీతలో కొంతమంది చెప్పినది లేదు, భగవద్గీత మనకి కర్మయోగ చెప్తుంది, భగవద్గీత మనకి జ్ఞాన మార్గం చెప్తుంది, భగవద్గీత మాకు ఇంకో అష్టాంగ మార్గం చెప్తుంది. సో ఎన్నెన్నో విషయాలు భగవద్గీతలో ఉంది అని కొంతమంది వ్యాఖ్యానకారులు ఇది భగవద్గీత విషయము అని చెప్పే మాట ఉంది. సో లేదు, భగవద్గీతది ఒకటే విషయము. భక్తుడి మధ్య జరిగే సంవాదంలో భక్తి యోగం, జ్ఞాన యోగము, కర్మయోగము, ధ్యాన యోగము, భక్తి యోగము, అష్టాంగ యోగము, రాజయోగము, ఏదేదో 1000 విధానాల్లో చెప్పొచ్చు మనం. భగవద్గీతలో భగవంతుడు దాని గురించి మెన్షన్ చేస్తున్నారు. అయితే ముఖ్య విషయము భగవద్గీతల భక్తి యోగం ఒకటి. అంటే ఒక విద్యను కొంత ఎక్స్ప్లెనేషన్ చెప్పేది యాల భగవంతుడు వేరే విషయాలు కూడా మెన్షన్ చేస్తున్నారు అంటే అప్పుడు మనకి భక్తి యోగంది ప్రాధాన్యం తెలుస్తుంది, దాని ఇంపార్టెన్స్ తెలుస్తుంది. లేకుంటే కొంతమంది భగవంతుడు కేవలమే నేరంగా భగవద్గీతలో భక్తి యోగమే ఎక్కడ వస్తేనో భగవంతుడు అక్కడికే తీసుకొని వచ్చేది. అయితే కూడా కొంత మెన్షన్స్ ఉన్నాయి కొంత. అప్పుడు
ఎలా అంటే చెప్తారు, భగవంతుడు దాన్ని కంపేర్ చేస్తున్నారు. కొన్ని వైపు జ్ఞాన మార్గము భక్తి మార్గము, లేకపోతే యోగ మార్గము భక్తి మార్గము. భగవంతుడు కంపారిజన్, దాని ఒక స్క్రూటినైజింగ్ అనాలిసిస్ ఇస్తున్నారు. సో దాంతో మనకి భక్తి యోగం ఒక విలువ మనకి తెలుస్తుంది. మనకు భగవంతుడు 6వ అధ్యాయంలో ధ్యాన యోగం గురించి చెప్పారు. యమ నియమ ఆసన ప్రాణాయామ ధ్యాన ధారణ సమాధి ప్రత్యాహార సమాధి అని చెప్పారు. అయితే అంత్యమున ఏం చెప్పారు అధ్యాయంలో? యోగినామపి సర్వేషా మద్గతేన అంతరాత్మన శ్రద్ధావాన్ భజతే యోమ సమేయుక్త తమోమతః. సో అధ్యాయం దాంట్లో వివరణ ఉండొచ్చు. ఒక ఏకాంత ప్రదేశమున, ఒక పర్వతమ కొండపైన గుహలోగా వాళ్ళు నేరంగా కూర్చొని అంత నియమాలు పాలించి, బ్రహ్మచర్యం చాలా స్ట్రిక్ట్గా పాలించి అదంతా భగవంతుడు చెప్పారు. అది ధ్యాన యోగం, అష్టాంగ యోగ మార్గం. అంతిమ అధ్యాయంలో ఏం చెప్పారు? అన్ని యోగుల్లో నా భక్తుడు సర్వశ్రేష్టమైన యోగి. సో ఆ అధ్యాయం. లేకపోతే ఇంకొక వైపు అర్జునుడు ప్రశ్నించేది, నిరాకారవాదులు ఉన్నారు, సాకారవాదులు ఉన్నారు. సో నిరాకారవాదులు నిన్నే పూజించుతున్నారు. అది నీ నేరంగా కాదు, కొంత ఇండైరెక్ట్గా. సో అది యావది బెటర్, యావది బెస్ట్? భగవంతుడు నేరంగా క్లేశో అధికతరస్తేషాం అవ్యక్త ఆసక్త చేతసాం. భగవంతుడు చెప్పేది క్లేశం, చాలా దుఃఖమయమైన విధానము. ఆ జ్ఞాన మార్గమున, ఆ నిరాకారత్వంగా పరమతత్వం గురించి ఊహించుకునేది, అభ్యసించేది. సో అది అవసరం లేదు. క్లేశో అధికతరస్తేషాం అవ్యక్త ఆసక్త అవ్యక్త ఇది ఈ గతిర్ దుఃఖం. ధన్యవాదాలు. అవ్యక్త హి గతిర్ దుఃఖం. మరల భగవంతుడు ఆ ఒక విధానమే దుఃఖమైన విధానం. అవ్యక్త దేహవద్ది రవాప్యతి. ఇదంతా భగవంతుడు మనకు వేరే మార్గాలతో కూడా ఒక మెన్షన్, దాన్ని కూడా పోల్చేది భగవంతుడు, కంపేర్ చేసేది. అదంతా మాకు దొరుకుతుంది. సో లేకుంటే భగవద్గీత విచారం ఒకటే, భగవంతుడ శుద్ధ భక్తుడు. అన్ని గుహ్యమైన విషయం నీకు చెప్తున్నాను అర్జున, సర్వగుహ్యతము. ఏమి అది సర్వగుహ్యతం? మన్మన భవమద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యస్యుక్తైవం ఆత్మానం మత్పరాయణ. సో మన్మన భవమద్భక్తో మధ్యాజీ మాం నమస్కురు మామై వైశ్యసి ప్రియోసిమే ప్రతిజానే ప్రియోసిమే. సో నువ్వు నా సదా నన్ను స్మరించుతుంటే, నా భక్తుడు అవుతే, నన్ను పూజించితే, నన్ను ఆరాధన చేస్తే, సో నువ్వు ఖండితంగా ఒక సంశయం లేకుండా నా ధామానికి చేరుకుంటావు. సో భగవంతుడు ఇది నేరగా చెప్తుండేది, సర్వగుహ్యతమైన విషయం. రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్ష అవగమం ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. భగవంతుడు 9వ అధ్యాయం, అది రాజవిద్య అధ్యాయం. రాజవిద్య రాజగుహ్య యోగం. సో భగవద్గీతల విషయం ఒకటే, భక్తి యోగమే. అయితే వేరేది కూడా మెన్షన్ ఉంది. అప్పుడు మనకి భగవద్గీత అన్ని కవర్ అయింది. భగవంతుడు అన్ని కూడా తెలుస్తున్నాడు, భగవంతుడు బ్యాలెన్స్ చేస్తున్నారు, అన్ని కూడా చూస్తున్నారు. అంత విలువ కూడా భగవంతుడు చెప్తున్నారు మాకు. సో అప్పుడు మనకి ఇది అవుతుంది. సో దానికి ఇక్కడ చెప్తుండే క్యాలిబర్ ఆఫ్ పర్సన్స్, అర్హతలు ఉండే వ్యక్తులు, వాళ్ళ మధ్య జరిగే సంవాదం నుండి ఆ విషయము ఒక ఇది తెలుస్తుంది మాకు. సో భగవంతుడు 4వ అధ్యాయంలో అర్జునుడిని సర్టిఫికేట్, నువ్వు నా చాలా గొప్ప భక్తుడు, నా పరమ భక్తుడు, నీకు ఎలా చెప్తున్నా నీ భగవద్గీత ఎలా అంటే, నువ్వు నా శుద్ధ భక్తుడు, నా పరమ భక్తుడు. భక్తోసిమే సఖా చేతి రహస్యం హి ఏతదుత్తమం. సో ఇది రహస్యం, ఈ భగవద్గీత జ్ఞానం అనేది రహస్య ఈ జ్ఞానం. ఆత్మ, పరమాత్మ, భగవాన్, సో ఈ అవగాహనము ఇది చాలా రహస్యమైన జ్ఞానం. ఇది మనము ఏదో ఒకటి మన కనిపెట్టే యంత్రాలతో నేను చూడాలి, నేను ఆత్మని పరమాత్మని చూడాలి నేను కాదు. ఇది టెస్ట్ చేసి ఆ విధంగా చూసే అవుతుంది, లేదు అనేది కాదు. అయితే మన ఒక ప్రయత్నము, మన ఒక గురుడ్డిగా మనము ఒక విధానంతో పెట్టుకొని పెట్టే చేసేది. ఆ మెథడాలజీ, ఆ విధానము ఏది శాస్త్రం అనుమోదమైంది, భగవంతుడే దాన్ని ఇచ్చేసారు. ఫాలో చేసినప్పుడు చూడొచ్చు, దాన్ని కనిపిస్తుంది. ఆత్మ లేదు అనేది కాదు, మనము ఆత్మనే మనం. సో అయితే దానికి ఈ స్థూలమైన ఇంద్రియాలతో దానికి కాదు. ఇంకా దానికి ఆధ్యాత్మిక ఇంద్రియాలు మనకి ఇది కావాలి, జాగ్రత్త కావాలి. అది ఉంది ఆల్రెడీ మనకు. ఇప్పుడు అది
ఒకసారి కప్పబడినట్లు ఇది అన్నట్లుంది మాకు దాన్ని మన ఇప్పుడు భౌతిక స్థూల ఇంద్రియాలతో దాన్ని గ్రహించక. సో భక్తి యోగమే విషయం. సో భక్తి యోగం మార్గం విషయము దాని మధ్య ఎవరు ఈ వ్యక్తులు దాని గురించి చర్చ చేస్తున్నారు, దాని గురించి ఎంత పెద్ద సంవాదం ఉండొచ్చు. సో ఇప్పుడు పరీక్షిత్ మహారాజు వినిందే ఈ విదురుడు మైత్రేయుడు వాళ్ళ సమాగమం అయింది. సో త్వరనే వాళ్ళు ఆ సమాగమంలో చాలా గొప్ప విషయాలు చర్చ ఉండాలి. సో అలాంటి విదురుడు అంటే అమలాత్మ, వాళ్ళ వ్యక్తిత్వం చూసాం మనం. ఒక ఛాన్స్ దొరికిందే వాళ్ళు త్వరనే వాళ్ళు ఆ భౌతిక వాళ్ళ బాధ్యతను విడిచేసి వాళ్ళు ఆధ్యాత్మిక దీనికి సంపూర్ణంగా వాళ్ళు ఎంత దీనిగా చక్కగా ఎంత ఒక నిపుణత్వం ఇచ్చి వాళ్ళు భౌతిక కార్యాలు చేస్తుండ్రి. ఒక మంత్రి అంత రెస్పాన్సిబిలిటీ ఉంది. ఆ ధృతరాష్ట్రుడు ప్రతి ఒక్క విషయానికి కూడా విదురునే వాళ్ళు సలహా తీసుకుంటుంటారు. సో ఏమి వాళ్ళ అడ్వైజ్ అంటే వాళ్ళ ఉపదేశం అంటే పర్ఫెక్ట్. సో అంతే చెప్తారు విదుర నీతి అంటే విదురుడు చాలా బుద్ధిమంతుడు. సో దానికి యమరాజు సాక్షాత్ అవుతారు. సో వాళ్ళకి ఏమి ధర్మము ఏది అధర్మము, ఏ సిచ్యువేషన్లో ఏమి చేయాలి ప్రతి ఒక్కటి కూడా అంత జ్ఞానం ఉంది ఎవరికి, యమరాజు విదురుడు. సో ఆ వ్యక్తి అంత చక్కగా తన మెటీరియల్ డ్యూటీస్ భౌతిక కర్తవ్యాలంతా వహించారు, పర్ఫెక్ట్గా చేశారు వాళ్ళు. సో ఇప్పుడు వాళ్ళు త్వరనే దొరికింది ఒక అవకాశం. దీనికి ఇంకా మనకి ముఖ్యమైన కర్తవ్యాలు ఉన్నాయి, ముఖ్యమైన రెస్పాన్సిబిలిటీస్ ఉన్నాయి. అంత త్వరనే వాళ్ళు దానికోసం వాళ్ళు ఒక తీర్థయాత్ర ఒక ఊరికే ఒకటి కారణం పెట్టుకొని వచ్చారు. సో వాళ్ళ మధ్య ఇంకా ఇప్పుడు ఏమి వాళ్ళు చేస్తుండాలి, ఇంకా ఎలా వాళ్ళు అది మైత్రేయుడు కలిసినప్పుడు వాళ్ళు ఇంకేదైనా వాళ్ళు ఈ స్పోర్ట్స్ అక్కడ ఏం జరుగుతుంది అక్కడ ఇది లేదా ఇంకేదైనా ఒక పొలిటిక్స్ రాజకీయము లేకపోతే ఇంకే 1000 విషయాలు ఉంది. అయితే వీళ్ళు దాని గురించి వాళ్ళు చర్చ చేయాలి. వాళ్ళు చేశారు. వాళ్ళు దాని గురించి వాళ్ళు సమాజం మధ్య ఉన్నప్పుడు వాళ్ళు పొలిటీషియన్గా ఒక మంత్రిగా అంటే అవంతా ఉంటుంది పాలిటిక్స్. అయితే ఇప్పుడు వాళ్ళు ఏం డిస్కస్ చేశారు, మా ఒక పెద్ద ఋషిని మీరు చూస్తున్నారు, ఏం చేస్తారు వాళ్ళు, ఏం సంవాదం వాళ్ళు. శ్రోతవ్యాధిని రాజేంద్ర నృణాం సంతి సహస్రశా ఆపశ్యతాం ఆత్మతత్వం గృహేషు గృహమేదినా. సో 1000 విషయాలు ఉన్నాయి భౌతిక జగత్తులో ఉన్నప్పుడు మనం. అయితే చాలా అన్ని దాంట్లో ముఖ్యమైన విషయము ఆత్మతత్వం. సో ఇప్పుడు ఆత్మతత్వం, పరమాత్మతత్వం. సో ఇప్పుడు విదురుడు వాళ్ళకి తెలియదు అనే కాదు, తెలుసు వాళ్ళు. అయితే ఇంకా దాంట్లోనే తన్మయమైన వ్యక్తుల్ని వాళ్ళు మైత్రేయ ఋషిని కలుస్తున్నారు. సో కలిసినప్పుడు వాళ్ళు ఇంకా దాని గురించి ఇంకా ఎక్కువగా అవగాహన, ఇంకా భగవంతుడి గురించి విషయాలు అదే ఒక గొప్ప ఆనందం అది. సో ఎంతో ఆనందం ఉంది, భౌతిక ఆనందాలు. అయితే అన్ని దానికైనా పరమమైన ఆనందం అంటే భగవంతుడ సంబంధంలో, భగవంతుడ ధ్యానము, భగవంతుడ విషయాలు చర్చించేది. సో ఇది చాలా ఆనందం, ఇది చాలా ఆనందం. ఎవరు చెప్తారు? పరీక్షిత్ వీళ్ళు చెప్తారు మనకి, ప్రహ్లాద్ మహారాజ్. నేను ఎలాగో నేర్చుకున్నాను నీ గురించి చర్చ చేసేది, నీ గురించి నీ స్మరణ చేసేది. ఇది త్వద్వీర్య గాయన మహా అమృత మగ్న చిత్త అని చెప్తారు ప్రహ్లాద్ మహారాజ్. నీ ఒక మహిమలు దాన్ని గాయన, దాన్ని ఒక మాట్లాడేది, దాన్ని కీర్తించేది, దాన్ని నేను దాంట్లో సంపూర్ణంగా నేను మగ్నమైన కారణంగా నాకు ప్రతి ఒక్క ప్రతి సెకండ్కును అంత దివ్య ఆనందం అనుభవం అవుతుంది. త్వద్వీర్య గాయన మహా అమృత, ఇది పెద్ద అమృతం అంటే నెక్టర్, అంత ఆస్వాదన రుచి టేస్ట్గా ఉంటుంది. వాళ్ళు చెప్తారు ఇది మహా అమృతం, నీ విషయాలే మహా అమృతం. సో అలాగా విదురుడు ఇప్పుడు మైత్రేయ వంటి గొప్ప భక్తులు ఋషి, సో వాళ్ళని కలిసినప్పుడు ఏం జరిగింది వాళ్ళ సంవాదము, వాళ్ళు సరే తెలుసుకోవాలి అని పరీక్షిత్ మహారాజు శుకదేవ్ గోస్వామి. సో చూస్తాం ఇప్పుడు భాష్యము. వివిధ తరగతులకు చెందిన జనుల నడుమ ప్రశ్నోత్తరములు వివిధ విలువలను కలిగి ఉండును. వ్యాపారముందు వ్యాపారస్తులు కావించడి విచారణలు ఆధ్యాత్మిక విలువల దృష్ట్యా సార్థకములై ఉండనవి ఊహింపజాలము. వివిధ తరగతుల జనులు ప్రశ్నోత్తరములను వారి క్షమత అనుసరించి ఊహింపవచ్చు. భగవద్గీత ఎందు సంవాదము శ్రీకృష్ణ భగవానుడు, దేవదేవుడు మరియు అర్జునుడు పరమభక్తుడు నడుమ జరిగి ఉండేది. అర్జునుని భగవానుడు తన భక్తునిగాను,
మిత్రునిగాను అంగీకరించి ఉన్నాడు. తత్కారణమున ఆ సంవాదమును భక్తి యోగ విధానమునకు సంబంధించిన అంశం పైననే జరిగి ఉండవచ్చునని బుద్ధివంతుడ ఎవడైనను ఊహింపగలడు. వాస్తవమునకు భగవద్గీత ఎంతయు భక్తి యోగ సిద్ధాంతము పైననే ఆధారపడి ఉన్నది. కర్మ మరియు కర్మయోగము నడుమ భేదము కలదు. కర్మ అనున్నది కర్తచే ఫలభోగ నిమిత్తమై జరుపబడు నియమిత కార్యం కాగా, కర్మయోగం అన్నది భగవానుని ప్రీత్యర్థమే భక్తునిచే మరరింపబడు కార్యము. యత్కరోషి యజ్జోషి అశ్నాషి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. అది కర్మయోగం. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మబంధన. సో యజ్ఞార్థాత్, సో భగవంతుడి సంతృప్తి కోసం చేసేదే కర్మయోగం. కర్మయోగము భక్తిపై భగవత్ ప్రీతి ఆధారపడగా, కర్మ అనున్నది కర్త యొక్క ఇంద్రియ ప్రీతిపై ఆధారపడి ఉండేది. కర్మణ్యే వాధికారస్తే మా ఫలేషు కదాచన మా కర్మఫలయేతుర్భు మాతే సంగోస్తు అకర్మణి. శ్రీమద్ భాగవత కథనము ప్రకారం మనుజుడు వాస్తవంగా పరమోత్కృష్ట ఆధ్యాత్మిక అవగాహన స్థితిలో విచారణ కావించుటకు సిద్ధపడినప్పుడే ప్రామాణికుడగు గురువును దరిచేరవలని ఉపదేశింపబడినది. ఆధ్యాత్మిక విలువల యందు ఏమాత్రము అభిరుచి లేనట్టి మనుజుడు ఏదియో మోజు కొరకు గురువును దరిచేరవలసిన అవసరము లేదు. శిష్యునిగా నరేంద్రుడు భగవద్విజ్ఞానమును నేర్చుట ఎందు మిగుల జిజ్ఞాసువై ఉన్నాడు. ఆధ్యాత్మిక విజ్ఞానమును శుకదేవ్ గోస్వామి ప్రామాణిక గురువై ఉన్నాడు. విదుర మైత్రేయులు చర్చించిన విషయమును నిక్కముగా పరమోత్కృష్టములని వారు ఎరుగుదరు. ఆ విధముగా పరీక్షిత్ మహారాజు ఆ విషయమును గురువు నుండి నేర్చుకు మిగుల ఇష్టమును కలిగి ఉండేను. యాక్చువల్లీ మన ఇది కూడా ఆ డిసైపుల్ కోర్స్ కూడా అది కూడా తెలుగులో అవుతుంది మన దీక్ష కార్యాలకి. సో మీరు చాలా మంది ఆల్రెడీ పేర్లంతా ఇచ్చారనుకుంటాను. సో నేను కనుక్కుంటాను మన కమలేష్ ప్రభు ఇంకా వేరే భక్తులు. సో ఇప్పుడు మన ఇస్కాన్లో ఒక ఇది ఉంది, సిస్టమ్ వైజ్ ఒకటి డిసైపుల్ కోర్స్ అని ఉంటుంది, అది ఇస్కాన్ డిసైపుల్ కోర్స్. సో అది కూడా చేయాలి. అది కొంతమంది ఆల్రెడీ చేశారు, ఇంకొంతమంది ఎవరు దీక్ష దీనికి రెడీ అవుతున్నారు. అది చేయాలి పడుతున్నది. అది చూస్తాం క్లాసెస్. అది వేరే లాంగ్వేజెస్లో స్టార్ట్ చేస్తున్నారు, మన తెలుగులో కూడా స్టార్ట్ చేయాలి ఒకటి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ.